단백질 쉐이크? 단백질 쉐이크 너무 맛있어. 진짜 너무 비싸긴 한데. 얼마인데? 와. 비슷하네. 위버스 라이브 왜 안 되지? 어지러워. 아 기절할 것 같아. 뭐 각자 찾아왔지요. 저랑 씻고 왔습니다. 정원이 살 빠지지 마요. 살 안 빠졌어요. 저 살 엄청 많이 스트레스 받아. 좋겠다. 만 매너 마크. 만어 마켓 만. 난 시카고 폴치 피자가 제일 좋긴 해. 니트로. 곰탱이 같은. 자꾸 저는데 그래서 저는 잘했어. 나 솔직히 코팅. 여러분 시카고 빵빵빵빵 들어있어. 동그랗게. 그래서 다 가봤. 웬만한 주들은 다 가봤는데 시카고는 처음이었거든. 미국에서. 그래서 2시 40분이네요. 여기 현지에 오신 분들은 지금쯤 다 아, 야식 먹으면 안 돼. 아, 맨날 달라요. 뭐지? 아, 한 번 과식한 적 있었는데 미국에서 매일 한식 먹긴 하는데 그러면 저는 뭐 챙겨 먹거든. 난 그냥 나와서라도. 근데 뭘지 갑자기 이름이 안 나네. 안라 뭐냐 이름이 기억이 안. 그 뭐라고 해야 되지? 그 달걀 항구에 가보시면요 진짜 맛있었어. 그래서 상처받아. 랍스터. 내가 어떻게 하는지 옷이 이렇게 갈 거야. 20kg 되는 거 같은데. 이 정도는 한 45kg를 한 손에 들어. 맞아요. 잘자. 자, 와 진짜. 잠깐만. 더 큰 고통을 받은. 아, 네. 아닌 걸로 알고 있는데. 그래. 그거 뭐 많이 걸은. MBTI가 뭐냐고요? ISTJ. 저 God요. 몰랐어 틀어. FJ. ENFJ. 역시 형은 J네요. 외양. 형이래. 여러분 S랑 N이 무슨 그거죠? 이걸 여기서 근데 그때도 똑같은 대답했어. 이걸 여기서 말하면 너 어차피 다 소문 내실 거잖아. 둘 다 어떻게 믿어? 응? 그냥 정하지 않을까요? 저희 생일이 아닌데. 그러니까 재미없잖아. 그래 안 그래? 뭐 너무 멀대요. 저 먹었으니까 오늘 꿀 빨았다. 봤어. 그럼 제이로서 축하드려야지. 구해. 형 슬레이. 했는데. 싱싱. 네. 내가 봤을 때 이미 잘 사람들 진짜 진짜 한